บ่อยู่ เอาเลยพี่นาง มีหยังบอกกับกูก็ได้ บ่ได้ กูน่ะเป็นเมียมัน เอาเลย ต้องคุยกับเพิ่นสองคน มึงสิเอาจังได๋กับกู นี่เด้ มึงสิเอาหยัง ไผ มึงก็อันนี้แท้ มึงพากิ๊กของมัน แล้วมึงจะมาหยามแกกูให้แก ฮะ ไอ้บ่าวยาว สู ซุมื้อนี้ข่าวมันแต่ผัวน้อยเมียน้อยตบกันแย่งกันเนาะสูเนาะ เออ มันก็หลายเนาะ เสื่อมเนาะซุมื้อนี้เนาะ โอ้ย เจ้าก็ระวังไว้แน่พี่อ้ายนั่น เออ เป็นหยัง เอาจักแล้ว ระวังไว้ซื่อๆเนาะ ผัวกูมันบ่เป็นหยังดอก มันมีตายแต่กินเหล้าเท่านั้นแหละ ผัวกูมื้อใดก็หัวสัก หัวสัก เออ มันมีแฮงดอกเด้อ แต่มันเฮ็ดกับกูมันก็ยังพอตะแงวตะแงวนี่ ซุมื้อนี้มันโลกโซเชียล กูบ่ทันได้หายใจอยู่แล้วแล้ว มันสิไปปัญญาอยู่ไสไปมีเมียน้องเมียน้อยโต เจ้าก็เว้าบาปแล้วเนาะ เอ้า ก็ความจริงอีหลีเด้นาง โอ้ย ฮ้อน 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 ว่าซั่นล่ะ คันคนเมาก็แนวนั้น แนวนั้นล่ะเนาะ เออ จังซั่นล่ะ คันคนเมามันมีแฮงเฮ็ดหยังดอกสูเอ้ย มึงบ่ต้องห่วงดอก มึงบ่ต้องเป็นห่วงเลย หม่องนี้บ่ เฮือนบ่าวยาว คือสิแม่นหม่องนี้ล่ะ ไผมานางอ้อย คือเสียงคนเหรอ ไสน้อจ้า แม่นเฮือนไอ้บ่าวยาวบ่จ้า อยู่นี่จ้า แม่นอยู่ ไปหยัง โอ้ แม่นอยู่ดอก มาหาไผ มาหาไอ้บ่าวยาวติจ้า มาหา บ่เคยเห็น เขาเจ้าคือจังสิงามๆบ่นาง มาหา อยู่ มันอยู่บ่จ้า เฮ็ดหยัง มันกะบ่อยู่ล่ะ มาหามันเฮ็ดหยัง ข้อยเป็นเมียมัน เจ้ามาหามันเฮ็ดหยัง มันอยู่บ่ มันอยู่บ่ ไอ้บ่าวยาวแหม พี่มาถามข้อย พี่ข้อยเป็นเมียมัน มันอยู่บ่ มันอยู่บ่จ้า เพิ่นบ่อยู่ ตอนนี้เพิ่นบ่อยู่ เพิ่นไปไสเนาะ อันมักแฮง อันนี้มักแฮง จักเพิ่นไปไสดอก เพิ่นไปหาเป๊กเหล้าในบ้านพุ้นล่ะคือ จะจ่ายหัวใครคุยเอาพุ้น อัน มีธุระอีหยังจะมาถามหามัน ข้อยเป็นเมียมันนี่ มีอีหยังมาเว้ากับข้อยโลด เอื้อยต้องคุยกับเพิ่นสองคนเด้ มีอีหยังคุยกับกูก็ได้ กูเป็นเมีย เอื้อย อย่า ลาวมักแฮง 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 ผู้นี้บ่ ผู้นี้ นี่บ่ผู้สาวเก่า ไปนำมาให้เอื้อยนะ มันบ่อยู่ มีอีหยังเว้ากับกูก็ได้ บ่ได้ กูน่ะเป็นเมียมัน ต้องคุยกับเพิ่นสองคน มึงสิเอาจังได๋กับกู นี่เด้ มึงสิเอาหยัง ไผ มึงก็อันนี้แท้ มึงพากิ๊กของมัน แล้วมึงจะมาหยามแกกูให้แกฮะ ไอ้บ่าวยาว มึงก็สิยันใจกูคักแท้ มาคุยกับน้องก่อน อีอันนี้อย่าเข้าใกล้ผัวกู ฟังกันก่อน ฟังกันก่อน คุยกับน้องก่อน ต้องคุยกับน้องสองคนเท่านั้นเด้ เอาเลย เพิ่นรักกันแฮงแต่ตะกี้น่ะ โอ้ย บักอันนี้ กูก็เหมือนให้มึงแฮงแท้ แล้วงามเด้ เดี๋ยวแล้วแฮงงาม กล้าหยามใจกูคัก แต่มึงก็กล้าเอาของมาหยามกูคักแท้ เดี๋ยวก่อน ให้ฟังก่อน มันอีหยัง อย่ามาจับ ก่อน สองคน หัวกู ถู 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 แล้วงามแฮงได้ เจ้าก็ฟังนี่ติล่ะ มึงสิเอาจังได๋กับกู มึงก็เฮ็ดกับกูคักแท้ ให้ลาวเว้าก่อน เว้ามา มึงเว้ามา ไอ้บ่าว เป็นจังได๋กับเงินที่เฮาติดกันตะกี้แหม ข้อยบอกว่าสิ้นเดือนก่อนจังมาเอา เดี๋ยวข้อยสิเอาไปให้ มันสิ้นหลายเดือนแล้วเด้อ้าย อุ้ย ติดหนี้ข้อย งัวควายข้อยบ่ทันได้ขาย จะบ่ได้เฮ็ดหยังอยู่ เดี๋ยว จังมาเอาเด้อ เดี๋ยว สรุปมาหยังนี่ มาถามเอาเงินลาวติดหนี้ แหน่ คือว่าผู้สาวเก่า กับผู้สาวเก่าตัวเนาะ ก็ข้อยยืมเงินลาวตั้งแต่คุยกันกับลาวแม่นพุ้นละ มานี่ บ่ได้มา อันนี้ก็ผัวข่อยแม่นบ่นี่ บ่ มาทวงหนี้ มาทวงหนี้ แม่น ซั่นเจ้า บ่ บ่เฒ่า หนี้เจ้า หนี้เจ้า บ่ หนี้ มา หนี้เจ้า หนี้เจ้า โอ้ย สิได้บ่นี่ สิได้บ่ สิ้นเดือนเด้อ สิ้นเดือนละ เดี๋ยวข่อยไปก่อน ไปเคี่ยนควายก่อน โพดโพดแท้เนาะ มายามใดก็ว่าสิ้นเดือน หุ้ย